안녕하세요. 따뜻함과 애절함을 노래하는 가수 JT1입니다. 이번 2월 7일날 발매되는 마이 딕션의 타이틀곡 고백하는 날에 제가 참여하게 돼서 이렇게 인사를 드렸습니다. 타이틀곡 고백하는 날은 제목 그대로 사랑하는 연인들이 고백하는 내용이 담긴 아주 달달함이 묻어나는 노래이고요. 아직 날씨는 좀 춥지만 다가오는 봄에 더욱더 어울릴만한 노래가 될 것 같으니까요. 다가오는 봄까지 쭉 감상해 주시면 감사하겠습니다. 그리고 앞으로도 마이 딕션과 저 JT1 많은 활동 할 테니까요. 많은 관심 부탁드리겠습니다. 감사합니다.